สวัสดีครับ พบกับทรงชำนาญเช่นเคยคือเก่าครับผม น้องอุ๋งอิ๋งโดนเซอร์ไพรส์หลังจากที่ไปถึงหลังเวทีครับ บ้านช้างมิ่ง จังหวัดสกลนครครับ แล้วก็เจ้าภาพจัดหนักจัดเต็มอยู่นี่พี่น้อง แจกงัวห้าโต สุดยอดครับผมเนาะ สำหรับสาวน้อยเพชรบ้านแพงครับ มื้อนี้ไปเล่นที่อำเภอพนานิคม จังหวัดสกลนครครับ เอามาฟังรายละเอียดกันพี่น้อง อุ๋งอิ๋งโดนเซอร์ไพรส์จากบ้านฮักเด็กหญิงอุ๋งอิ๋งครับ ก็คือเพิ่นเฮ็ดชุดมาให้น้องอุ๋งอิ๋งแหม โอ้ งามแฮงพี่น้อง เป็นชุดสี ออกสีหวานเย็นหน่อยหนึ่งนะ สีชมพูก็บ่แม่นนะ งาม จากบ้านฮักเด็กหญิงอุ๋งอิ๋ง เพิ่นเซอร์ไพรส์ครับ บัดนี้ก็คุณแม่ศรีสงครามบ่ จากศรีสงครามนครพนมครับ เพิ่นเดินทางมาเอามาลัยมามอบให้อีหล่าน้อยหลังเวทีครับ เป็นเงิน 10,000 บาทพี่น้อง เพราะว่าเพิ่นประสบความสำเร็จนะ หลังจากที่เพิ่นใส่คาถาอุ๋งอิ๋งนะ เพิ่นประสบความสำเร็จครับ เพิ่นก็เลยมอบรางวัลให้อีหล่าน้อย เป็นเงิน 10,000 บาทครับ สุดยอดแฮงครับผม เอา เดี๋ยวมาเบิ่งรายละเอียดช่วงตอนเย็นๆ เนาะ น้องอุ๋งอิ๋ง หลังจากที่น้องอุ๋งอิ๋งเดินทางไปถึงเวทีครับ ก็มีเอฟซีแฟนคลับเพิ่นก็มารอท่าตั้งแต่หัวเว็นเลยพี่น้อง มาถ่ายรูปกับน้องอุ๋งอิ๋ง มาขอลายเซ็น มาจับมือ เอาของมาฝากเนาะ เอาทิปมาให้ โอ้ หลายแฮงครับพี่น้อง เอฟซีทางสกลนครนี่ โอ้ ถือว่าสุดยอดเลยครับ แล้วก็เพิ่นก็เนาะ บางคนเพิ่นก็บ่เคยเห็นนะ เพิ่นเพิ่งเป็นครั้งแรกที่เพิ่นได้เห็นสาวน้อยเพชรบ้านแพงเนาะ เต็มวงนะ คราวก่อนนั่นเพิ่นก็เบิ่งสาวน้อยลำเพลินโชว์ไปแล้วเนาะ บัดนี้มาคราวนี้ก็สาวน้อยเพชรบ้านแพง มาเพิ่งเห็นตัวจริงน้องอุ๋งอิ๋งเนาะ โอ้ ว่าบางคนก็พูดเป็นเสียงเดียวกันว่าน้องน่าฮักแฮง ว่าตัวเล็กๆ แต่ว่าน่ารัก น้องอุ๋งอิ๋ง แล้วก็ไปจับมือหมานอีหล่าน้อยเลยครับ หลังจากนั้นน้องก็ไปขายตั๋วเนาะ ที่ห้องขายตั๋วครับ ถือว่า โอ้ เอฟซีแฟนคลับก็หลั่งไหลมาซื้อตั๋วกับน้องอุ๋งอิ๋งอย่างหลายทีเดียวพี่น้องเนาะ บางคนก็มาถ่ายรูป ส่วนมากก็มาถ่ายรูป มาขอลายเซ็น มาจับมืออีหล่าน้อยครับ เพราะว่ามัน คันเป็นช่วงแสดงคอนเสิร์ตนี่มันเข้าบ่ได้ เข้าไปใกล้บ่ได้นะครับ เพราะว่าคนมันหลายเนาะ บางคนอยากเอาทิปให้เด้ ผมเห็นหลายเทื่อครับ บางคนอยากเอาทิปให้ แต่ว่ามันเข้าบ่ถึงแหม แบบทั้งยูทูบเบอร์ ทั้งไอ้เอฟซีแฟนคลับ เพิ่นก็บ่ออก เพิ่นเอาเงินให้แล้ว เพิ่นก็บ่ออกมาเลย เพิ่นก็ยืนอออยู่หั่นนะครับ บัดนี้คนที่มาทีหลังก็เข้าบ่ได้ครับ เพิ่นก็เลยถือโอกาสแบบว่า ช่วงน้องอุ๋งอิ๋งมาขายตั๋วพวกนี้ครับ หรือว่ามาช่วงมาตระเวนเนาะ เพิ่นก็มาถ่ายรูป แล้วก็หลังจากนั้นน้องก็ไปเช็คซาวด์เนาะ ไปทดสอบเสียงครับ ก็แค่ทุ่มกว่าๆ นี่คนเต็มสนามเลยพี่น้อง อะเยียะเลยครับ แล้วก็หลังจากนั้นน้องก็ลงไปครับ ลงไปหลังเวทีเนาะ ก็โดนเซอร์ไพรส์เงินหมื่นพร้อมกับชุดใหม่ สุดยอดแฮงครับผม แล้วก็เจ้าภาพจัดหนักเลยบาดนี้ เจ้าภาพแจกงัวห้าโต โอ้ย เพิ่งเคยเห็นครับพี่น้อง เจ้าภาพเพิ่น คือเพิ่นเป็นเอฟซีน้องอุ๋งอิ๋งแหม เอฟซีหล่าน้อยนะ เนาะ เพิ่นได้สัมภาษณ์กับช่องใหญ่ ช่องหลักของสาวน้อย เพิ่นว่า เพิ่นเข้าโรงพยาบาลเนาะ ผ่าตัด เพิ่นว่า โอ้ย เพิ่นใส่คาถาอุ๋งอิ๋งอะ ท่องอุ๋งอิ๋ง อุ๋งอิ๋งเพียงนี่นะครับ เนาะ เพิ่นว่าคันแม่นพ่อรอดตายคราวนี้ พ่อสิไปจ้างสาวน้อยมาเล่นที่ บ้านช้างมิ่งนี่นะ สกลนครนะครับ เนาะ หลังจากนั้นเพิ่นก็เข้าห้องผ่าตัด แล้วก็เพิ่นก็ฟื้นออก ฟื้นแล้วก็ จนเพิ่นหายดีแล้วเพิ่นก็เลยโทรไปหาซ้อนุชครับ แล้วก็หาคิวงาน หาคิวงานว่างนะ มื้อใดว่าง พอดีได้มื้อนี้พอดีครับ เนาะ เพิ่นก็จัดเลยนะ เพิ่นโอนเงินให้ 100,000 คิดเบิ่งติพี่น้องเนาะ ที่จริงเงินมัดจำมันแค่ 30,000 บ่เนาะ แต่ว่าเจ้าภาพลาวสปอร์ตนะ ลาวโอนให้ซ้อนุชเลย 100,000 ครับ ช่วงที่ไปโทรไปจองครับ โอ้ สุดยอดอีหลี เจ้าภาพท่านนี้เนาะ เพราะว่าลาวบ่ต้องห่วง ลาวจัดเลย ลาวถือว่าลาวรอดตายย้อนน้องอุ๋งอิ๋งครับ ลาวก็เลยจัดหนักเลยนะ ซึ่งก็ถือว่ามันนี่ก็สนามก็ถือว่ากว้างขวางดีพี่น้องนะ รับ คือว่าบรรจุคนได้เป็นหมื่นครับ สนามมื้อนี้เนาะ โอ้ สุดยอดเลยครับ เป็นสนามหญ้าอย่างดีเลย เอฟซี แฟนคลับก็อะยะครับ หลังจากนั้นก็ช่วงไอ้เพิ่นบ่ทันได้ปล่อยเข้ามาเนาะ เพิ่นกำลังไอ้เช็คคนภายในแหม โอ้ย คนไปกองอยู่ข้างหน้าอะยะพี่น้อง อยู่หน้าทางเข้าเนาะ สะออนแฮงครับ บัตรราคา 120 บาทเนาะ ถ้าเป็นบัตรแข็งก็บัตร 100 เนาะ คนนี่หลายครับ สนามแตกอีกแล้ว อุ๋งอิ๋งเป็นเหตุสนามแตกอีกแล้วครับท่าน สุดยอดแฮงครับ ลูกสาวหล่า ถือว่าชั่วโมงนี้ต้องยอมนาง ต้องยอมอุ๋งอิ๋งเลยครับ เพราะว่าที่ผ่านมาตั้งแต่มุกดาหาร นครพนม แล้วก็มาสกลเนาะ โอ้ย สนามแตกทุกสนาม สุดยอดแฮงครับ แล้วก็เอฟซี แฟนคลับนี่เหนียวแน่นอีหลีพี่น้อง ถามว่าทิปหน้าเวทีนี่ ทิปหน้าเวทีนี่จนเก็บบ่หวาดบ่ไหวแล้วครับ เนาะ เพราะว่ามัน เอฟซี แฟนคลับเพิ่นฮักเพิ่นหอมแหม คนเอาของมาให้ เอาของมาฝากนี่จนเต็มรถตู้ละ ของฝากของต้อนเนาะ หลายอย่างแฮงครับ ทั้งผลไม้ ทั้งของกิน ของอาหารการกินนะ คนก็ คือบางคนเพิ่นบ่มีเงินเนาะ เพิ่นก็เอาพวกผลไม้พวกหยังมาฝากน้องอุ๋งอิ๋งซี้นะ คือเพิ่นเห็นแล้วเพิ่นอยากให้แหม ถือว่าอบอุ่นอีหลีครับ เอฟซี แฟนคลับนี่ โอ้ เข้ามาเบิ่งหลายคักครับ เนาะ เพิ่นฮักเพิ่นหอมแฮงนะ คิดว่าน้องอุ๋งอิ๋งนี่ต้องดังอีกนานพี่น้อง น้องอุ๋งอิ๋งเนาะ ดังอีกนานเลยครับ คันน้องเฮ็ดโตนี่เนาะ น้องคือเสมอต้นเสมอปลายแหม เป็นกันเองกับเอฟซี แฟนคลับ รับรองว่าน้องอุ๋งอิ๋งนี่ไปอีก ดังอีกนานเลยครับผม ผมว่านะ รับรองว่าไปอีกโดนครับ เพราะว่าน้องก็เพิ่งอายุแค่ 19 ปีเนาะ เพิ่งอายุแค่ 19 ปี อีก โอ้ อีก สิร้องเพลงได้อีกหลายครับ น้องสิอยู่ในวงการนี่อีกโดนเลยครับ แล้วกระแสน้องก็บ่มีตกเลย เข้ามา 2 ปีกว่าเนาะ น้องเข้ามา 2 ปีกว่านี่ ตั้งแต่มื้อแรกจนฮอดมื้อนี้ พี่น้อง บ่ว่าได้เป็นทิปหน้าเวที แล้วก็พวงมาลัย แล้วก็พร้อมกับบางคนก็เซอร์ไพรส์เนาะ เงินเป็นก้อนเลย ตลอดเลยพี่น้องเนาะ ตั้งแต่ผมติดตามมานี่ตลอดครับ บ่มีขาดเลย ถือว่าน้องอุ๋งอิ๋งนี่ถือว่าคนที่มีบุญอย่างคักเลยเนาะ บุญหลายแฮงครับ คลิปนี้ก็ฝากไว้เท่านี้ครับ ขอบพระคุณเอฟซีสาวน้อย เอฟซีน้องอุ๋งอิ๋ง เอฟซีทรงชำนาญ แล้วก็เพื่อนๆ ในยูทูบนะ ขอบพระคุณหลายๆ ครับผม ขอให้ทุกคนอยู่ดีมีแฮงครับ สวัสดี สวัสดีครับ